안녕하세요 여러분. 오늘은 저번에 구독자님이신가 아무튼 한 분이 가스관 관리법을 좀 알려달라 하셔서 한번 그거를 간단하게 한번 찍어 보려고 해요. 그래서 오늘 가져온 모델은 마루이 콜트 니켈 피니시라는 모델이고, 이거는 광택이 어마어마합니다. 일단은 가스관 같은 경우는 뭐 관리하는 데 그렇게 어렵진 않아요. 제 기준에서는. 일단 탄창 빼고 얘를 일단 분해를 한번 해야겠죠. 약간 오일칠도 좀 해줘야 되니까. 이렇게 하고, 제가 개인적인 관리 방법이고요. 다른 분들도 나름대로 관리 방법이 있을 거예요. 일단 저 같은 경우는 여기 탄창에 마루이 가스를 일단 가득 채워 넣습니다. 그냥 안 쏘더라도 보관을 하더라도 마루이 탄창에 가스는 가득 채워 넣습니다. 왜냐면 안에 이게 장시간 사용을 안 하면 여기 안에 이 노즐 안에 고무 오링이 있어요. 그 오링이 시간이 지나면 이게 줄어들 수도 있어가지고, 개를 줄어드는 걸 방지하기 위해서 가스로 압을 채워 놓고 계속 보관하는 거죠. 그렇게 보관하면 뭐 이걸 나중에 가스 샘이 없을 수도 있어요. 그거는 이제 제가 아직까지 가스 채워서 보관하면서 누유가 되는 걸 못 봤어요. 네. 가스 탄창은 그렇게 보관하시면 될 것 같고, 일단 그 다음에 이제 슬라이드 이런 부분은 여기 건 오일이라고 있어요. 요거를 여기 움직이는 마찰되는 부분, 이런 마찰되는 부분 이런데 막 이렇게 마찰되는 부분만 뿌려주면 될 것 같아요. 왜냐면 마찰되면 이제 마모가 될 수 있기 때문에 그 부분에 이제 오일을 뿌려주는 거죠. 여기는 뿌리시면 안 됩니다. 여기는 가스 팽창하는 그 노즐이에요. 탄창 이게 여기에 딱 맞는 거죠. 슬라이드 윗부분에는 딱히 뭐 할 부분이라고는 뭐 이렇게 움직이는 부분이 있죠. 움직이는 부분에다가 뿌려주시면 될 것 같아요. 많이 뿌릴 필요는 없어요. 그냥 살짝 묻을 정도만 뿌리시면 되고요. 그리고 움직이는 부분에는 다 뿌린다고 보시면 될 것 같아요. 그러면 뭐 가스관 관리하는 방법은 뭐 그렇게 없어요. 그냥 이 정도만 해도 가스관 잘 관리되실 거예요. 다음에는 예전에 파워브레이크를 어떻게 제거를 하시냐 이런 분들이 있었어요. 그 파워브레이크는 네, 파워브레이크는 여기 보면 슬라이드를 제껴서 여기 안에 보면 요거 보이시나요? 요거 안에 하얀 거 여기 파워브레이크인데, 요거를 어떻게 제거하시냐고 묻는 분들이 있어요. 이거는 그렇게 어렵지 않아요. 얘는 여기 일자 드라이버 같은 걸로
여기를 살살살살 이렇게 돌리면 나옵니다. 이렇게. 근데 저는 그냥 끼워 둘게요. 일단 푸는 방법은 이렇다. 이 정도만 알려드리겠습니다. 모든 가스 마루이 제품만 제가 가지고 있기 때문에 마루이 제품은 다 이런 식으로 풀리더라고요. 가스 건, 그러니까 건총류들은 이렇게 풀리고, 소총류는 제가 아직 가지고 있는 게 없어서 소총류는 나중에 가지게 되면 한번 그것도 영상을 한번 찍어 보도록 하겠습니다. 그리고 그 하나 다른 게, 마루이 제가 가지고 있는 게 VSR10이 있는데 그거는 좀 다릅니다. 그거는 저렇게 은색으로 박혀 있는 게 아니고 걔는 무슨 고무 같은 게 박혀 있어요. 그거를 빼는데 그거는 이제 또 빼는 방식이 다르더라고요. 그냥 송곳 같은 걸로 쑤셔서 빼야 돼요. 그런 거는. 그거 말고 일단은 제가 가지고 있는 것 중에 빼본 건 없습니다. 나중에 또 좋은 뭐 또 궁금한 거 있으면 댓글로 한번 알려주세요. 그러면 또 제가 보고 가능하면 영상을 찍어서 올려드리겠습니다. 감사합니다.